3학년 여러분 안녕하세요. 1단원이 끝나고 이제 벌써 2단원이 시작됐습니다. 2단원은요 시대마다 다른 삶의 모습입니다. 자, 그러면 이제 시작할게요. 우리가 오늘 배울 거는요 자연에서 얻은 도구를 사용했던 옛날의 생활 모습을 알아보도록 할 거예요. 자, 먼저 알아보기 전에 영상을 하나 보도록 할게요. 영상 잘 봤죠? 생활도구의 뜻을 근데 우리는 알아야 돼요. 생활도구는요 어떤 뜻이 있을까요? 바로 사람들이 생활하는 데 필요한 여러 가지 물건을 의미합니다. 오늘날의 생활도구를 생각해 보세요. 플라스틱으로 만든 것들도 있고요. 합성 섬유로 만든 것도 있고요. 합성 고무로 만든 것도 있어요. 플라스틱으로 만든 거는 우리가 가장 많이 보는 게 무엇가 있을까요? 그래요, 맞아요. 페트병 있죠. 이 페트병에다가 물을 담아서 다니는 경우가 되게 많죠. 그리고 합성섬유라고 그러면 뭘까요? 석유로 만든 게 합성섬유인데요. 바로 우리가 입고 있는 옷들이 바로 그런 것들이 많아요. 합성 고무다. 그러면 자동차의 타이어 같은 것들을 말할 수 있겠죠. 그럼 옛날 사람들은 어떤 생활도구를 가지고 있었는지 한번 볼게요. 아주 옛날에는요. 자연을 그대로 이용했어요. 그래서 나무나 깨진 돌, 깨트린 돌이나 뗀석기를 사용했답니다. 자, 그럼 아주 먼 옛날인 구석기 시대는 어땠는지 볼게요. 옷은요 어떻게 입었어요? 우리가 지난 1단원에서 배웠던 거 기억하면서 한번 하나씩 선생님이 설명해 볼게요. 동물의 가죽이나 풀잎으로 옷을 만들어서 옷을 입었고요. 동물을 사냥하거나 식물의 열매나 뿌리를 채집해서 먹었어요. 그리고 불에 음식을 구워 먹기도 했어요. 그리고 나무나 날카롭게 깨트린 돌을 도구로 사용했습니다. 그럼 어디서 잤을까요? 그래요. 아직은 집을 짓지는 않았었기 때문에 동굴이나 바위 그늘에서 추위를 건디거나 동물들의 공격을 피했어요. 인간이 난 지금부터 먹을래요. 에구머니, 뱀이잖아. 얘야, 어서 피하자. 한꺼번에 공격! 공격! 야! 공격! 아휴, 물고기들이 왜 이렇게 빨리 도망치는 거야? 역시 내 손은 빨라. 인서가 물고기를 잡으려면 이 순뱃지르기를 써야지. 빨리 뗀석기를 만들어서 저도 멧돼지를 잡을 거예요. 녀석, 손놀림이 제법인걸. 구석기 시대의 도구는 뗀석기였어요. 뗀석기는 돌을 떼어내어 만들었는데 만드는 방법도 다양했지요. 먼저 큰 돌에 작은 돌을 내리쳐서 떼어내는 방법, 양손에 돌을 쥐고 부딪혀서 떼어내는 방법, 단단한 동물뼈나 뿔을 대고 다른 돌로 내리쳐서 떼어내는 방법, 날카로운 도구로 눌러서 힘주어 떼어내는 방법 등이 있었답니다. 얘야, 주먹도끼를 정말 잘 만들었구나. 가죽이 아주 잘 벗겨지는걸. 아빠가 동물 가죽을 잘 다루셔서 그런 거예요. 뗀석기로는 고기를 자르거나 짐승 털과 가죽을 분리하기도 하고 나무 껍질을 벗겨내기도 했어요. 또 옷을 만들기 위해 가죽을 손질하기도 했지요. 뾰족하게 다듬어서 짐승을 사냥하거나 가죽에 구멍을 뚫기도 했답니다. 구석기 시대 사람들은 불을 사용하기 시작하면서 생활이 크게 달라졌어요. 음식을 익혀서 더 맛있게 먹을 수 있었고 추위도 견딜 수 있었지요. 또 불을 지피면 사나운 동물들이 접근하지 못해서 몸을 보호할 수도 있었어요. 입에서 살살 녹아요. 많이 먹으렴.
아주 많이 잡아왔단다. 맛있겠다. 생선을 불에 구우니 정말 맛있는 냄새가 나네. 구석기 시대 사람들은 이렇게 도구를 만들어 사냥을 하고 불을 피워 추위나 맹수로부터 몸을 지켰어요. 자연에 어울려 살았던 구석기 시대에 이어 어떤 시대가 시작됐을까요? 그 시대 사람들은 어떻게 생활했을까요? 그럼 다음에 또 살펴보기로 해요. 이번에는 신석기 시대를 한번 알아볼 거예요. 선생님이 빗살무늬, 토기, 낚싯대, 방추차라는 그림을 보여주고 있는데요. 이 당시에는요, 조개 껍데기 등으로 장신구를 만들어서 장신구를 몸에 착용했었어요. 그리고 식물에서 실을 뽑아가지고 옷감을 짜서 옷을 만들고 뼈바늘이라는 걸로 꿰맸어요. 그러니까 식생활을 보면요, 농사를 짓기 시작했어요. 이때부터. 그래서 내가 농사를 지어서 얻은 것들을, 즉 쌀이나 조나 보리 같은 걸 먹기 시작했어요. 그리고 낚시 도구를 이용해서 물고기를 잡았어요. 그리고 음식을 토기에 담아서 보관했어요. 즉 빗살무늬 토기라는 게 있는데 여기 됐고요. 그리고 가축도 기르기 시작했어요. 근데 그럼 어디서 살았을까요? 옛날처럼 동굴에 살았을까요? 아니에요. 이때부터는 자연에서 얻을 수 있는 재료를 이용해서 움집이라는 걸 짓고 살았어요. 그리고 먹을 거리가 많은 강가나 해안에 모여 살았답니다. 약 1만 년 전, 지구의 환경이 크게 달라졌어요. 날씨가 따뜻해지면서 동식물이 더 잘 자라났지요. 이렇게 변화된 자연 환경 덕에 사람들은 움집을 짓고 모여 살기 시작했어요. 생활 모습 또한 이전과는 크게 달라졌지요. 이때를 신석기 시대라고 한답니다. 내가 땅을 팔 테니 돌멩이를 골라내거라. 네, 걱정 마세요. 신석기 시대부터 사람들은 농사를 짓기 시작했어요. 수확량이 많지 않아서 여전히 사냥을 하거나 고기잡이를 했지만 농사는 사람들의 생활을 크게 변화시켰죠. 사람들은 이동하지 않고 한 곳에 머물러 살기 시작했고 먹을 것을 스스로 생산해낼 수 있었어요. 이런 변화를 신석기 혁명이라고 부른답니다. 바로 앞에 있으니 정말 따뜻해요. 역시 우리 집이 최고예요. 신석기 시대 사람들은 움집에서 살았어요. 움집은 땅을 파고 단단한 나무로 기둥과 석가래를 세운 뒤에 풀이나 동물 가죽으로 지붕을 덮은 반지하 집이에요. 가운데는 화덕을 만들어 불을 피웠어요. 화덕은 집 안을 따뜻하게 데워주고 음식을 익혀 먹는데 중요한 역할을 했답니다. 사람들은 농사를 지은 곡식을 보관하고 조리할 수 있는 그릇이 필요해졌어요. 그래서 진흙을 빚은 뒤에 불에 구워서 토기를 만들었었답니다. 나도 한번 해볼래. 갈판과 갈돌은 신석기 시대를 대표하는 유물이에요. 갈판 위에 곡식이나 열매를 올려놓고 갈돌로 문지르면 껍질이 벗겨지거나 가루를 만들어낼 수 있었어요. 요놈, 딱 걸렸어. 나는 이 돌 그물로 한꺼번에 많이 잡을 거야. 조개도 잡아서 누나 목걸이 만들어줘야지. 신석기 시대에는 돌 그물줄을 매단 그물로 한꺼번에 많은 물고기를 잡을 수 있었어요. 조개를 먹고 남은 껍데기로는 팔찌와 목걸이 등을 만들어서 몸을 꾸미고 장식을 했답니다. 신석기 시대에도 구석기 시대처럼 동물 털이나 가죽으로 만든 옷을 입었지만 식물에서 실을 뽑고 옷감을 짜서 옷을 만들어 입기도 했어요. 내가 가락바퀴로 실을 뽑을게. 그럴래? 그럼 나는 뼈바늘로 옷감을 꿰매면 되겠다. 농사를 짓고 한 곳에 머물러 살면서
사람들의 생활이 크게 변했어요. 신석기 시대를 지나 청동으로 만든 도구를 사용하던 시대에 지배자가 생기고 나라가 세워졌지요. 그럼 우리 민족이 세운 최초의 국가, 고조선은 어떻게 탄생했을까요? 다음 시간에 살펴보기로 해요. 자, 그러면 이런 옛날 사람들의 생활 모습을 찾아볼 수 있는 곳이 우리 경기도에 어디 있을까요? 맞아요. 경기도 박물관도 있고요. 각 시별 박물관이 있답니다. 그러면 그곳에 가서 우리가 직접 우리 고장의 모습을 찾아볼 수가 있어요. 경기도는 경기도 박물관, 그리고 나머지는 각 고장에 있는 박물관을 찾아서 한번 더 알아보도록 해요. 그럼 경기도에는 어떤 유적지들이 있을까요? 대표적인 옛날 사람들이 살았던 유적지는요, 연천에 가면 정곡리 선사유적지라는 곳이 있어요. 여기서 많은 체험을 할 수 있고요. 당시의 사람들의 모습을 잘 볼 수 있답니다. 그리고 시흥에 가면요, 오이도 선사유적공원이 있어요. 여기서도 많은 것들을 찾아서 볼 수 있답니다. 직접 가지 못한다면 그럼 찾아볼 수 없을까요? 그렇지 않습니다. 경기도 박물관이나 이런 각 박물관에 누리집에 가보면 많은 유물들이 소개되어 있어요. 그러면 그걸 찾아서 우리 고장은 이렇게 살았구나, 이런 자연환경 속에서 이런 집을 짓고 이런 옷을 입고 이런 음식을 먹었구나를 찾아볼 수 있답니다. 자, 그러면 이런 곳에 갔을 때 좋은 점은 뭘까요? 맞아요. 직접 봤기 때문에 우리가 확실하게 무엇이 다른지, 그리고 어떻게 살았는지를 바로 알 수 있답니다. 자, 어떤 거를 알 수 있을까요? 바로 옛날 사람들의 집과 생활 모습을 살펴볼 수가 있겠죠. 그리고 옛날 사람들의 생활을 체험해 볼 수도 있답니다. 또 옛날 사람들의 생활 도구를 우리가 직접 만들어 볼 수도 있답니다. 자연에서 얻은 도구를 사용하던 옛날의 생활 모습을 알아봅시다. 사람들이 생활하는 데 필요한 여러 가지 물건을 생활 도구라고 합니다. 옛날 사람들은 자연에서 얻은 돌과 나무 등을 생활 도구로 사용했습니다. 동물의 가죽과 풀잎으로 옷을 만들고 열매를 따먹거나 동물을 사냥하여 먹을거리를 얻었습니다. 시간이 흐른 뒤 사람들은 먹을거리가 많은 강가나 해안가에 모여 살기 시작했습니다. 강의 물고기를 먹고 가축을 기르며 농사를 지었습니다. 또한 흙으로 그릇을 만들고 돌을 갈아서 도구로 사용했습니다. 옛날 사람들의 이러한 모습은 오늘날 박물관이나 유적지에서 살펴볼 수 있습니다. 정리영상 잘 봤죠? 다음 시간에는 농사 도구의 변화로 달라진 사람들의 생활 모습을 알아보도록 할게요. 그럼 다음 시간까지 안녕.